สวัสดีค่ะ มื้อนี้ยายเอาพาย่างออกมาเล่นข้างนอกค่ะ อากาศก็หนาวหนาว ตอนนี้ 1 องศานะคะ อันนี้แถวบ้านยายแอล มีโบสถ์ค่ะ ยายสิพาย่างไปร้าน โอ้ ไปห้าง ไปหาซื้อแนวกิน หนาว พ่อใหญ่หานี่ คาแต่นอน บ่พายายแอลไปช้อปปิ้ง แต่ว่าห้างซื้ออาหารอยู่ใกล้ๆ บ้านยายแอลมีอยู่ค่ะ ยายแอลกำลังย่างข้ามสะพาน ข้างล่างเป็นมอเตอร์เวย์นะคะ นี่ครึ้มแต่เช้า หนาวคักหนาวแน่ เพิ่งสิมีแดดส่องเมื่อกี้นี่ เดี๋ยวเบิ่ง ประมาณส่ำนี้ โอ้ย คิดฮอดบ้านเมืองไทยเด้ บ้านเฮาบ่เคยหนาวแบบนี้เนาะ เดี๋ยวย่างไปแป๊บเดียว ไม่เกิน 5 นาทีถึงห้างค่ะ พาไปเบิ่งแถวๆ บ้าน พุ้น ยายแอลย่างผ่านมานี่เป็นสะพาน กลับหลังนี่ค่ะ อยู่ลอนดอนอยู่ แต่ว่ามันเป็นชานเมือง มันบ่ค่อยมีรถติดเด้อค่ะ ปูนแหลมๆ มันก็โบสถ์สำหรับคนคริสเตียน เฮ้ย ยายแอลก็ย่างไปเรื่อยๆ ย่างผ่านคนก็ทำเฉย เขาบ่ฮู้ดอกว่าถ่ายวิดีโอ เป็นแถวนี้อพาร์ตเมนต์ ค่ะ ตอนนี้ก็ใกล้จะถึงแล้วล่ะค่ะ เดี๋ยวเราสิข้ามถนนไปฝั่งนั้น เอ้ย อันนี้ก็ลืมถ่ายให้เบิ่งห้องสมุดแถวบ้านยายแอลเนาะค่ะ ห้องสมุดก็สิมีแถวเขตไผเขตมัน บ้านไผบ้านมันนะคะ ยายสิข้ามถนนมาทางนี้ อันนี้ก็เป็นร้านฟิชแอนด์ชิป อันนี้ร้านขายยาแถวบ้านยายแอล เดินมาเดินมา ในที่สุดก็ถึงร้านขายผักขายผลไม้นะคะ สิเบิ่งเอาค่ะ จั่งซี้แหละ เดี๋ยวยายแอลก็ถึงร้านชาริตี้ช็อป ผู้ใดเคยเห็นร้านชาริตี้ เดี๋ยวยายแอลสิพาไปเบิ่ง บ่เข้าค่ะ เพราะว่าบ่ค่อยมีคน ยายแอลสิฟ้าวไปอัน นี่ร้านขายดอกไม้ ขายต้นไม้เล็กๆ น้อยๆ นี่สวยปะ ดอกไม้น่ารัก เป็นกระถาง เป็นกระถางเลยนะคะนี่ บ่ซื้อมื้อนี้ ยายแอลสิไปซื้ออาหาร อันนี้ก็ร้านคอฟฟี่ช็อปนะคะ ร้านกาแฟค่ะ ให ถวบ้านยายแอลมีร้านอินเดียนช็อป คือจั่งร้านขายของบ้านเฮาล่ะนี่ อินเดียนช็อปเป็นจั่งซี้ค่ะ อันนี้ก็จะเป็นร้านซักรีด แถวบ้านยายแอลมีร้านซักรีดด้วยค่ะ เด้อค่ะ ถ่ายย้อนหลัง กลับหลังหันให้เบิ่ง ทีนี้ยายแอลก็จะมาถึงฟู้ดฮอลล์ หม่องช้อปปิ้งค่ะ หม่องซื้ออาหารยายแอล หม่องนี้ พาเดินเข้าไปนะคะ โอ้ โอเค เดี๋ยวก็มาถึงแล้วล่ะค่ะ พอดีเดี๋ยวจะไปช้อปปิ้งแล้วนะคะ เดี๋ยวค่อยเจอกันใหม่ค่ะ สวัสดีค่ะ